내게 다가가고 너와 나를 두고 모두 사라져버린 지금 이 순간을 맡겨줘 내게 템포를 맞춰 baby. 우린 선택해야 해. Can I call you baby or not? 사실 이 질문은 Can I say with you room 1 o'clock? 내게 너를 밖으로 부를 말은 여러 가지지만 그냥 집에서 영화나 보잔 거지 난 I could love you baby How about you baby 뭐라도 하자 조금 어색해 혹시 내가 너무 빠른 것 같다면 잡아줘 유지에 비오는 날 와이퍼 사이의 간격 너와 난 너 맘이 촉촉한